พี่น้อง ซุมเจ้าฮู้จักกู้ภัยปอน จักรกฤษบ่ ที่มีลายสักหลายๆ ที่หว่างหนึ่งนั่นมีข่าวดราม่านั่นนะ อุ้ย บัดนี้ทางโซเชียลลาวดังคือหยังนี่ เดี๋ยวผู้ใดก็จ้างลาวไปไลฟ์สดขายของอันนั้นขายของอันนี้ พี่น้อง ขายดิบขายดี ลาวเป็นกู้ภัยผู้ไปซอยส่งศพส่งกู้ภัยหยังต่างๆ โดยที่ไม่คิดเงินเลย ช่วยจากใจ พี่น้องเอ๋ย บัดนี้มีกระแสเป็นไวรัลอีก ข่าวดาวดังอีกรอบหนึ่ง ลาวใส่ชุดส่งในอยู่ริมสระว่ายน้ำ พี่น้องเอ๋ย โอ้ย ผู้ใดก็ออกข่าวลาวแตกโคบๆ เพราะว่าในส่งในลาวบ่ธรรมดา เวอร์ส่ำพี้ล่ะพี่น้อง ซุมเจ้าไปเบิ่งเด้อ ป๊าด ขนาดมันหลับอยู่เด้เนี่ย ซั่วตื่นมาสิบ่ส่ำขาโตนี่ติ อีแม่ข้อย ป๊าด โพดโพบักโมบักแตง ลาวมาเอามาหลายคักคักแท้ อีแม่ข้อยเอ๋ย โอ้ คันแม่นขึ้นชกมวยสิได้ใส่กระจับลุ่มใด สิบ่ใส่กะละมังพุ้นติง่วง มันใหญ่คักใหญ่แน่แท้ อีพ่ออีแม่ข้อยเอ๋ย ใส่ส่งในก็ยังว่าตอนแรกใส่สีดำ บัดนี้ก็ใส่สีเทา พะนะว่านั่นน่ะ ใส่สีใดก็เป็นตาเบิ่ง แขนอันตันอยู่ก็ยัง แม่ฮ้างนางหม้ายน้ำลายไหลอยู่โยดโยดอยู่ มีแต่คนอยากร่วมเพศนำ โอ้ย เว้า ซุมเจ้าไปอ่านเบิ่งเม้นเด้อ บ่เชื่อข้อยดอกพี่น้องเอ๋ย บัดนี้ก็คนมีเม้นว่า โอ้ย อยากให้ใส่ส่งในสีขาว อยากให้ใส่ส่งในสีขาว พะนะว่า แล้วก็ทีมงานแล้วก็ไปเลาะหาเบิดกอกูดกว่าสิได้ส่งในสีขาว พี่น้องเอ๋ย เพราะว่าใส่ส่งในสีขาวลงสระว่ายน้ำ มันก็สิเห็นเบิดตัวบัดนี้เนี่ย แต่ว่าเขาเจ้าป้องกันอยู่ ใส่ส่งในสีขาว ไปเบิ่งเด้อ ลาวบ่ได้ใส่ตัวเดียวเลย ลาวใส่สองตัวพุ้น คันใส่ตัวเดียวก็สิเห็นโคโลอยู่ล่ะเนาะเฮ้ย โอ้ย แต่ก็ไม่วายเป็นไวรัล เพราะว่าเสียงชาวเน็ตแบ่งออกเป็นสองกลุ่ม บางกลุ่มก็ว่าไม่เห็นด้วย ไม่ดี ไม่งาม เป็นภาพที่ไม่เป็นตัวอย่างที่ดีเลย ไม่สนับสนุน พะนะว่าพี่น้องเอ๋ย ด่าลาวต่างๆ นานา ซุมที่บ่เห็นด้วยก็ได้ ซุมเห็นด้วยก็ โอ้ย ซุมเจ้าจ๋าอะไรมากมาย เขาทำความดีมาพอเหี่ยพอแฮงแล้ว เงินส่วนนี้เขาก็เอาไปช่วยเหลือกู้ภัย ไปใส่บริจาค ช่วยบริจาค ซุมอันมีภัยอะไรต่างๆ พี่น้องเอ๋ย แล้วก็มาเม้นว่า หลายคนส่งมาให้ผมดู มีหลายเพจเอาผมไปด่า ไปว่า ไปตีเก๊ตีเทียม เป็นคนไม่ดีอะไรก็แล้วแต่ ไม่เป็นไรครับ ผมทำงานทำตามหน้าที่ ผมได้เงินลงคลิปเล่นน้ำได้ทีละแสน ผมยอมจะได้มีเงินมาทำอาสาต่อไป ลงคลิปใส่ชุดว่ายน้ำได้เป็นแสน พี่น้องเอ๋ย ลาวบอกว่าอันคลิปนี่เด้อ แตก 23 ล้าน คลิปนั่นแตก 23 ล้าน อีกคลิปอื่นเป็น 10 ล้าน 7 ล้าน 5 ล้านก็มี พี่น้องเอ๋ย เงิน 5,000 เหรียญขึ้นในวันเดียวนั่นนะพี่น้อง 5,000 เหรียญมันแสนหกแสนเจ็ดพุ้นเด้ ป๊าด ขนาดเงินจากพ่อใหญ่มากซื่อๆ นี่ บัดนี้เงินค่าโตลาวอีก บัดนี้เนี่ยพี่น้องเอ๋ย ป๊าด ใส่ชุดว่ายน้ำได้เทื่อละแสนนั่น บ่แม่นใส่ชุดว่ายน้ำ ใส่ส่งในได้เทื่อละแสนน่ะ พี่น้องเอ๋ย ผู้ใดสิบ่เอา โอ้ย มาให้ข้อยใส่แน่ ข้อยบ่เอาฮอดแสน ข้อย 10,000 เดียวก็เอา เอา 5,000 ก็เอา เอา ป๊าด ใส่ชุดว่ายน้ำได้เป็นละแสน ผู้ใดไปด่ามาว่าลาวนั่นน่ะ เจ้าสามารถเฮ็ดได้บ่ ใส่ชุดว่ายน้ำได้เทื่อละแสน ใส่ส่งในว่ายน้ำได้เทื่อละแสนนั่นน่ะ โอ้ ให้เฮ็ดได้คือเขานั่นเปียง เจ้ามาหาว่าติอันนั้นติอันนี้ บัดนี้ลาวก็บอกว่าข้อความวันนี้ไม่มีอะไรเลย ลงเล่นน้ำอีกตอนไหน ลงเล่นน้ำหรือเปล่าวันนี้ ให้ลงแต่น้ำจะได้ป่วย ว่าซั่นว่านั่นน่ะ มีแต่คนถามว่าสิลงเล่นน้ำตอนใด มื้อนี้สิลงยามใด จอบเบิ่ง คนจอบเบิ่งหลายหลาย จอบเบิ่งหมกหม่ำลาว โอ้ย มันก็ใหญ่คักใหญ่แน่ แขนอันตันอยู่พี่น้องเอ๋ย บัดนี้มีรูปหนึ่งเด้ ถ่ายรูปลายสักลาวเต็มโตเนาะ แล้วก็หันหลังเห็นแต่ดากแม่นพี่น้อง รูปอันหันหลังเห็นแต่ดากแล้วก็ลายสัก คนกดไลค์ 170,000 เกือบ 200,000 แล้ว ป๊าด คนหยังมามักลาวกะดอกกะเดี้ยแท้ ถ่ายแต่ดากซื่อๆ ก็คนกดไลค์เป็น 200,000 พี่น้องเอ๋ย ว่าข้อยสิลองหื้อเบิ่งจักมื้อเบิ่งก่อนนะ สิได้พอ 100 ไลค์บ่ บ่เห็นดอกลายสัก เห็นแต่ตุ่มบักหอยคัน มาเว้าเรื่องกู้ภัยปังปอน ดราม่ากำลังเป็นไวรัล ลาวใส่ส่งในหมกหม่ำเพอเวอร์อยู่ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ